안녕하세요, 뿌린입니다. 오늘은 제가 오랜만에 실시간 켰어요. 이제 예쁜 사람만 들어와라. 체리님, 니 예쁘다. 어머나, 체리님 정말 뷰티풀하고 아름다워서 그런데 반모 될까요? 챗. 아니요, 제 째기 한 거예요. 챗. 아니, 저것은 내가 지금까지 찾고 있던 닉네임이야. 에페페 발의 호이밤님, 전 지금까지 당신을 찾고 있었어요. 전 사실 당신을 좋아했었어요. 오래전부터. 당신의 말을 들어보고 싶네요. 어떻게 나한테 그럴 수 있어? 이게 말이 된다 생각해? 어떻게 날 차버릴 수 있냐고. 너 내가 저주할 거야. 어떻게 내 눈앞에서 바로 바람을 필 수가 있어? 내가 널 얼마나 아꼈는데. 체리님, 어떻게 그럴 수 있어요? 난 정말 믿었는데 둘 다 어떻게 나한테 그럴 수가 있어? 야, 그리고 몸님 있는 거 다 안다고요. 김체리, 이 전 남친이야. 이거 어떻게 설명할 건데? 뭐라고? 이 사람이 정말 자꾸 거짓말 찰래? 아니, 이거 어떻게 되는 거야? 자자. 일단 상황은 문님이 체이님 못바고 호이밥의 형이라고. 그럼 둘이 남매 아니야? 아니, 왜 또 이름 바꾼 거야? 자자, 됐고 나머지 얘기는 카페에서 하기로 하자. 니네들 튀면 안 돼. 김치 싸다. 자자, 그럼 카페 말고 옥상으로 모여.